বন্ধুর লাই বন্ধু সামাইন্য মন হালাহালি অইয়্যে দে, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে। আর হতা ন হয়, Messenger block, WhatsApp block, নম্বর বেগ্গিন বন্ধ গরি দিয়ে, আর হতা ন হয়। বিয়াইয়ে বিয়াইরে মহব্বত গরে, যেঁত্তে ইচ্ছারি হম অইয়্যে, বিয়াইয়ে গুস্সা অই যাগই। কিন্তু গুস্সা ন অয় দে হন, যত অইন্যায় অফরাধ গরিবো গরক, গুস্সা ন অয় দে শুধু একজন, ইবা অইয়্যে দে আল্লাহ। اگر با پدر جنگ جوید کسی، پدر بی‌گمه خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. বেগ্গুন গুস্সা অই যাগই। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম ইবা এত বড় দয়ালু বন্দা, হাজার হাজার নাফরমানি গরনর ফরেও আজ ফইয্যন্ত আঁই হনো বন্দার রিজিক বন্ধ ন গরি। সারা রাইত্যা নাফরমানি গরি, চার দোয়ানত যাইয়েরে রুটি লইয়েরে হদ্দে, রুটি ডেইল ভাজির মইধ্যে বুড়াইয়েরে গালত দিয়স যে, রুটির টুকরা ইয়ানরে আঁই আটকাইয়েরে তুই বন্দারে জাগার ভিতর মারি ফেলাই ন ফাইত্তাম নে? কিন্তু না, না, ন মারি। কিয়াল্লাই? আমার নাম অইয়্যে দে রহমান। আমি দুনিয়ার মইধ্যে সব সময় বন্দারে সুযোগ দি, বন্দার মিক্কা চাই থাহি। আয়, আয়, ও বন্দা, আয়, আয়। হাজার নাফরমানি বেগ্গিন এক্কানদি গরি, আঁই আল্লার মিক্কা এক্কা গরি আইয়েরে, দুইয়ান হাত টানিয়েরে এক্কা গরি হঅ না, এলাহি গরকে দরিয়ায়ে গুনাহাম। এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদে হাস্তি গওয়াহাম। পরওয়ারদিগারে আলম, 40 বছর, 50 বছর হায়াত অনে দান গরি গিয়ন, বেগ্গিন গুনার মইধ্যে গেইয়্যই, সমস্ত হায়াত নষ্ট গরি ফেলাই। প্রত্যেকটা দিন এন হনো ন যায়, যেই দিনর মইধ্যে আঁই নাফরমানি ন গরি, এমন হনো মুহূর্ত ন যায়, মিনিট ন যায়, যেই মিনিটর মইধ্যে আঁই নাফরমানি ন গরি। আজিয়া 70 বছর বয়সত দাড়ি সাদা অই গিয়্যই, ফোঁয়াইরগা মানুষ উগ্গা দেহা ন যার, বেগ্গুন কবরস্থানত গেইয়্যই। পরওয়ারদিগারে আলম, আঁরে অনে বাঁচাই রাইক্যন। অনর হাছে আবেদন গরির, ও আল্লাহ, 70 বছরত যেদিগ্গিন নাফরমানি গইরগি, আঁর গুনাইন এক্কা দয়া গরি মাফ গরি দঅন না। আল্লাহ রে, আঁরে মাফ গরি দিলে অনত্তুন হনো জাগাত জবাবদিহিতা গরা ন ফরিবো। ও আল্লাহ, আঁরে দুজখত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর হনো ক্ষতি নাই। আঁই উগ্গা দুর্বল বন্দা, অনর হাছে ভিক্ষা চাইদ্দে, জীবনর গুনাইন এক্কা মাফ গরি দঅ না। এন হইয়েরে যেত্তে বলে বন্দায় আল্লার হাছে ডাক মারিবো। আল্লাহু আকবর। সমস্ত গুনা বেগ্গিনরে বলে আল্লায় শুধু মাফ গরিবো দে নয়, গুনা বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিবো। সুবহানাল্লাহ। শুধু চাই থাইক্যে দে আল্লায়। তুঁই আইয়্যো নে চাদ্দে। ইয়া, বাফে যেত্তে ছোড ফোয়ারে ডাক মারে, "আব্বু এদিকে আসো।" এই যে 2.5 বছরগি ফোয়া, ডাইক্যে, "আব্বু এদিকে আসো।" ফোয়া ইবা খেলা হাদ্দেত্তুন বাফর ডাক ফঅনর সাথে সাথে আইবল্লাই প্রস্তুত অই গিয়্যই, কিন্তু ইতার তো এদ্দুর শক্তি নাই আঁডি আইবল্লাই। তারফরও বাফে ডাইক্যে দে, ইতা আইতো চার। হ্যাঁ না, ইদ্দে না। আইতে আইতে তিন চাইর কদম মারিয়েরে যেত্তে নাকি দুম গরি ফরি গিয়্যই। বাফে দুঁর মারি যাইয়েরে ফোয়ারে কুলত লইয়েরে চুমা দে নে ন দে? আল্লাহ হদ্দে, "ও বন্দা, আঁই তোরে ডাক মাইরগি, হাইয়্যা আলাস সালাহ, হাইয়্যা আলাল ফালাহ। শতান তোর ফিছে লাগা আছে, তোরে যাইতে ন দের। দুনিয়ার ঝামেলা তোর ফিছে লাগা আছে, পারিবারিক ব্যস্ততা তোর ফিছে লাগা আছে, আঁই জানি তুই আইত ন ফারর। ও বন্দা, তুই এক্কা গরি কদম বাড়াইয়েরে আঁর মিক্কা আইবল্লাই চেষ্টা গর।" বাফে যেভাবে দুঁরি যাই ফোয়ারে কুলত লই ফেলাই, দুর্বল দে তল্লাই। ও বন্দা, আঁর সামনে তুই আরো বেশি দুর্বল নয় নে? তুই এক্কা গরি আইবল্লাই চেষ্টা গরছ না, আমি আল্লায় দুঁরি যাইয়েরে তোরে কুদরতর কুলত তুলি ন লইয়ুম না? আঁই কুদরতর কুলত তুলি ন লইয়ুম নে তোরে? তুই চেষ্টা গরি কিয় না? হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, "إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام." আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও আমার বন্দা, আঁর মিক্কা এক্কা আইবল্লা চেষ্টা গরো না। তুঁই এগোজার নেতার ফিছে কা দুঁরো, দুনিয়ার ফিছে কা দুঁরর, দোয়ানর ফিছে কা দুঁরর, জাগা সম্পত্তির ফিছে কা দুঁরর, এক্কা গরি হনোদিন তোঁয়ার দিলত ন জাগে নে? ও আল্লাহ, আঁই হন ছাড়া আঁরে এত সুন্দর এক্কান আকৃতি গঠন দান গইল্লান, এদিগ্গিন নিয়ামত দান গইল্লান, আঁত্তুন বাফ ন দেইলে বাফল্লা ফেট ফুরে, মারে ন দেইলে মাল্লা ফেট ফুরে, সন্তান ন দেইলে সন্তানল্লা ফেট ফুরে। পরওয়ারদেগারে আলম, এমন এক্কান কলব অন্তর আঁরে দান গরন, যেই অন্তরর মইধ্যে অনল্লা এক্কা গরি ফেট ফুরানি দেহা যায়। হই না হনোদিন আল্লাহরে? আল্লাহ হদ্দে, বন্দা আয় আয়, إذا تقرب العبد إلي شبرا, হনো বন্দা যদি আঁর মিক্কা এভাবে এক বুশ আইয়ে দে অয়, تقربت إليه ذراعا, আল্লাহ বলে বন্দা ইবার মিক্কা এক হাত অগ্রসর অয়। إذا تقرب إلي ذراعا تقربت منه باعا। আঁর মিক্কা যেত্তে বন্দা ইবা এক হাত আইয়ো, আঁই বন্দার মিক্কা দুই হাত যাইয়ুম। وإذا أتاني يمشي أتيته هرولة। ও বন্দা, তুঁই যেত্তে আল্লাহর মিক্কা আঁডি আঁডিয়েরে যাইবা, আল্লাহ বলে অনর মিক্কা দুঁর মারিয়েরে আইবো। সুবহানাল্লাহ। এত বড় দয়ালু। خلق الإنسان علمه البيان. صدق الله العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله به حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে আল্লাহর হাছে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। কুতুবে জামান হযরত শাহ ইসহাক সদর সাব হুজুর রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, পীরে কামিল, জামিআতুন নূর আল আলমিয়ার সম্মানিত মুহাদ্দিস, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ মুফতি বুরহানুদ্দিন সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা। অত্যন্ত চমৎকার, দিলত্তুন হাঁদি হাঁদি দ্বীনর দরদ লই গুরুত্বপূর্ণ বয়ান আঁরার সামনে পেশ গরিগন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁর আগদি কোরআন শরীফর তেলাওয়াত গরিগিয়ে দে, এই সূরাতুর রহমান, কোরআন শরীফর সুপ্রসিদ্ধ উগ্গা সূরা, এত্তুন দুয়াগ্গা আয়াত শরীফ অনরার সামনে তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিগি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে কিছু দ্বীনি মুজাকারা আঁরারে গরনর এবং শুননর সাথে বুঝিয়েরে আমল গরনর আল্লায় তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যেই সূরার আয়াত তেলাওয়াত গরিগি, সূরার নাম অইয়ে দে সূরাতুর রহমান। এই সূরা সম্পর্কে খুব হম মানুষ অবগত। প্রায় বেশ আর হম সমস্ত মানুষ এই সূরা ইবা সম্পর্কে জানে, ফরি ন জানিলেও চিনে, সূরায়ে আর রহমান। খুব হম মানুষ ফাআ যাইবো দে সমাজত, এই সূরা ন জানে দে, ন চিনে দে এইল্লা খুব হম মানুষ আছে। বেগ্গুনে জানে চিনে দে এইল্লা উগ্গুয়া সূরা, নাম অইয়্যে দে সূরাতুর রহমান। নাম কিতা বাপ? সূরাতুর রহমান। হাদিস শরীফর মইধ্যে আছে, অর্থাৎ প্রত্যেকখান জিনিসর সৌন্দর্য আছে, আর কোরআনে মজিদর সৌন্দর্য অইয়্যে দে সূরায়ে আর রহমান। সুবহানাল্লাহ। এই সূরা ইবার মইধ্যে আল্লায় আল্লার বিভিন্ন নিয়ামত সমূহর বর্ণনা দিয়ে। বর্ণনা দঅনর ফরে মানব এবং দানব, মানুষ এবং জিন, উভয় জাতিত্তুন আল্লায় দুয়ারাই দুয়ারাই বারবার ফুছার লইয়্যে। فبأي آلاء ربكما تكذبان. এই আয়াত ইবা কোরআন শরীফর এই এক সূরার ভিতর অনেকবার আছে। এই হারনেও বউত মাইনষে চিনে, فبأي آلاء ربكما হইলে মাত্তর মানুষে জানে দে অইবো সূরা আর রহমান। রহমান ইয়ান আল্লার এক্কান গুণবাচক নাম। রহিম ইয়ানও এক্কান আল্লার গুণবাচক নাম, সিফতি নাম। আল্লাহ ইবা অইয়্যে দে আল্লার জাতি নাম, সত্তাগত নাম। রহমান কাকে বলে? যিবায় দুনিয়ার মইধ্যে সমস্ত প্রাণীরে দুনিয়ার জীবনত তারার চলনর যত প্রকারর জিনিসপাতি, যত প্রকারর প্রয়োজনীয় সরঞ্জাম আছে, বেগ্গুনরে সব কিছু ব্যবস্থা গরে, ইবারে হয় দে রহমান। শুধু ইমানদারর লাই গরে দে ন, বেইমান অলর লাইও ব্যবস্থা গরে নে ন গরে? সূর্যর আলো, সূর্য বানাইয়্যে দে হনে? মাতো না, সূর্য বানাইয়্যে হনে? হার সাহায্যে? আল্লাত্তুন হনো কিছু বানাইতে আরেকজনর সাহায্য লাগে নাকি? কিয়া যদি অনরে হয়, সমগ্র পৃথিবী আল্লায় বানাইয়্যে, হার সাহায্যে বানাইয়্যে, অনে কি হইবেন? সাহায্য ছাড়া বানাইয়্যে দে। সূর্য বানাইয়্যে দে আল্লায়, সূর্যর ভিতরে আলো দিয়্যে দে হনে? আল্লায়। তো আল্লারে ন মানে দে ইবাও সূর্যর আলো ব্যবহার গরে নে ন গরে? কিয়া? আল্লায় চাইলে আল্লারে ন মানে দে ইতারাল্লাই সূর্যর আলো যদি এরে ন দে, ইতারা সবসময় যদি দিনত আঁধারত থায়, রাইতত আঁধারত থায়, চলিত ফারিবো না? কিন্তু আল্লাহ হত বড় দয়ালু চঅ। রহমান কাকে বলে? যিবা দুনিয়াত ইমানদার, বেইমান, কাফের, মুশরেক, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, মুরুং, তোয়াই, লুং, যত জাতি আছে এরি, সমস্ত জাতি বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে, তার নাম রহমান। তার নাম রহমান। এই রহমানর, রহমান শব্দর অর্থ অইয়্যে দে অতি দয়ালু, সীমাহীন দয়ালু। এই রহমানর দয়াত্তুন পৃথিবীত হনো প্রাণী বাদ নাই, সমস্ত কিছুর উঅর আল্লার দয়া আছে, সব কিছুর উঅর। আল্লার দয়া ছাড়া, অনুগ্রহ ছাড়া হনো জিনিস অস্তিত্ব লাভ গরন তো সম্ভব ন। আঁরা আগে ন আছিলাম, এহন আছি, সাম্মে আজীবন থাইক্কুম, এনে? সাম্মে আর ন থাইক্কুম, মাঝখানে অল্প টাইম, অল্প সময় আঁরা নিজে নিজে আইস্যি দে, আল্লায় ফাটাইয়ে দে। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, আঁই তো ন আছিলাম, আঁর হনো অস্তিত্ব ন আছিল। অনে নিজ দয়ায় আঁরে বানাইয়ন। আবার বানাইয়ন, বানাইয়ন। পৃথিবীত অনেক কিছু ন বানন নে অনে? মানুষ বানাইয়ন, কুত্তা বানাইয়ন, বিলাই বানাইয়ন, হত প্রাণী বানাইয়ন। তার ভিতরে আঁরে দরহাস্ত গরন ছাড়া সৃষ্টির সেরা জীব মানুষ বানাইয়ন, ইয়ানও আঁই অনত্তুন ন খুজি, খুজন ছাড়া বানাইয়ন। মানুষর ভিতর হাজার রকমর মানুষ আছে। ইমানদার, বেইমান, হিন্দু, বৌদ্ধ, খ্রিস্টান। পরওয়ারদেগারে আলম বস্তুবাদী, নিজর হাতে বানাই বানাইয়েরে ফুজা গরেদ্দে, এবাদত গরেদ্দে, এইল্লা মানুষ ন বানাই, ডাইরেক্ট বানাইয়ার এবাদত গরইন্যা মুসলমান বানাইয়ন। ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আয় আল্লাহ, ইন একমাত্র অনর দয়া, এডে ইনর উপযুক্ত দে নয় আঁই। আর রহমান, অতি দয়াময় আল্লাহ, যিবার দয়ার হনো শেষ নাই। এমন দয়া গরে দে, ও সিংহরাবাসী, গভীরভাবে এক্কা গরি চিন্তা গরি চঅ। সারা রাইত অনে নাফরমানি গইল্লান, সারা রাইত আল্লার নাফরমানি গইল্লান, নবীর নাফরমানি গইল্লান। অনর নাফরমানির লিস্ট লইয়েরে ফেরেশতা অলে আল্লার আতত জমা দের। আল্লাহ, এই অনর বন্দা ইবা 24 ঘন্টা নাফরমানি গইজ্জে। লিস্ট এই আতত জমা লই, এই হাতে নাফরমানি গইজ্জে দে বন্দা ইবাল্লাই রিজিকর এন্তেজাম গরে। কেন দয়া! তিনবার বাফর হতা ন মানো দে, বাফে কি হইয়ে অনরে? বাফেও দয়া গরে তো। তিনবার যেত্তে লাগাতার হতা ন ধরে ফুয়ায়, এত্তে বাফও গরম অই ন যাগই? কি হয় দে? ভাত হাই চলি ন চিনত্তে না, এহন বাইর আঁর ঘরত্তু। হইবো না ন হইবো? মায়ও দয়া গরে সন্তানরে, বাফও দয়া গরে সন্তানরে, বড় ভাইও দয়া গরে ছোড ভাইয়রে, নেতায়ও দয়া গরে কর্মীরে। সমস্ত দয়া, দয়া যত আছে, আন্তরিকতা, মায়া, মমতা, মহাব্বত, বেগ্গিন এক ফাল্লাত দঅ। হদে ইন বেগ্গিন আল্লার দয়ার 1 কোটি ভাগর এক ভাগর কিছু ঝলক ফরিগিয়ে দে। সুবহানাল্লাহ। আসল দয়ালু তো আল্লাহ। মা বাপ ঘুম যায় নি? ন যায়। আল্লাহ ঘুম যায় নি? কিয়া? মা বাপও ঘুম যায়, আল্লাহ ঘুম যায় না? কিয়া? আঁরা যাই দে। হ, জুয়াব এব্বে সহজ। আল্লাহ ঘুম যায় নে? কিয়া? আঁরাত্তু যা ফরে দে, হ। আঁরাত্তু? আল্লাহ ভাত হায় নে? কিয়া? আঁরাত্তু হা ফরেদ্দে, আল্লায়ও যদি ভাত হায়, ভাত বেগ্গুন আল্লায় হাই ন ফেলাইবো নে? আল্লাহ। মুসা আলাইহিস সালাম একদিন আল্লাহত্তু ফুছার লদ্দে, আল্লাহ, অনে জুরন না? ঘুম তুম আইয়্যে না? আল্লাহ হদ্দে, ইয়ান কিয়ল্লা ফুছার লইলা দে ওয়া? ও তাই না জানি চাইদ্দে রে। জুরাই তুরাই নি ফুছার লইদ্দে। আল্লাহ হদ্দে, আঁই তোঁয়ারে কেনগরি বুঝাইয়ুম? দুয়া কাঁচর বোতল ল। লই, ইয়ত থিয়াই থাহ। ও আল্লাহ, হতন থিয়াই থাহা ফরিবো? যেতন আঁই ফুনরায় নির্দেশ ন দি, থিয়াই থাহ। মুসা আলাইহিস সালাম দুয়া কাঁচর বোতল লই এনগরি থিয়াই থাইক্যে। থিয়াইতে থিয়াইতে ফরিপূর্ণ একদিন এক রাইত থিয়াই আর ন ফারের। ফরি যারগই, জুরের। ইক্যা হতন যারগই, ইক্যা হতন যারগই। দুম গরি আতত্তু ফরি বোতল ভাঙি গিয়ে। আল্লাহ হদ্দে, কিরে, বোতল কা ভাঙি ফেলাইলা? হদ্দে, জুরানিল্লা ফারির না। আঁই নিয়ন্ত্রণ শক্তি হারাই ফেলাই। ঘুমর চাফে আঁই আর রাইত ন ফারি, আতত্তু ফরি ভাঙি গিয়ে। আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী একজন পয়গম্বর। মুসা পয়গম্বরত্তুন এমন শক্তি আছিল দে চোয়ার মাইল্লে মানুষ মরি যাইতই। ন মাতর। অডে মানুষ উগ্গুয়ারে চোয়ার মাইজ্জে দে জাগার গুরাত শেষ। فوكزه موسى فقضى عليه। কোরআনত হদ্দে মুসা আলাইহিস সালাম উগ্গুয়া চোয়ার মাইজ্জে, জাগার গুরাত শেষ মানুষ। তুই এত বড় শক্তিশালী উগ্গুয়া পয়গম্বর, দুয়া বোতল সামালাই ন ফাইল্লা দে, ভাঙিয়েরে চুরমাচুর গরি ফেলাইলা দে। আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত শক্তিশালী, পাওয়ারফুল পয়গম্বর অনর ফরেও জুরিগিয়ো দে ইয়ানর হারনে যদি দুয়া বোতল আতত্তুন ফরিয়েরে ভাঙিয়েরে চূর্ণ বিচূর্ণ অই যাগই, আমি আল্লাহ আহকামুল হাকিমিন, আসমান জমিন বেগ্গিন আমি আল্লাহর কুদরতি হাতত নয় নে? আঁই যদি জুরি দই, আসমান জমিন ভাঙিয়েরে সমস্ত পৃথিবী তছনছ অই ন যাইবো না? الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. আল্লাহ জুরে না? ঘুম যায় নে? কিয়া? আঁরাত্তু যা ফরে দে, ভাত হাই নে? কিয়া? আঁরাত্তুন হা ফরে দে। আর রহমান, সীমাহীন দয়াময় আল্লাহ। ইবা এমন দয়ালু, ইবা এমন দয়ার সাগর। ও বন্দা, সারা রাইতিয়া নাফরমানি গরি রাতিয়া ঘুম যাইবার লাগিলা নমরুদ্দের নাকদি উগ্গুয়া লেঙ্গা মুশা ঢুক্কিল দে। এই নমরুদ্দা ফুরা জিন্দেগি শেষ অই গিয়ই, জীবন উদ্দা শেষ অই গিয়ই। না? নমরুদ্দারে মারি গিয়ে দে কি দি? ইন আল্লাহর নিয়ম অইল দে। দুশমন যিবা যত বড় ইবারে ধরে দে তত ছোড জিনিস দি। আল্লাহর নিয়ম এন দে। এত বড় উগ্গুয়া দুশমন, যেই নমরুদ্দা দুনিয়াত মানুষ ক্ষমতা ফাইয়েরে সরকারি দলে বিরোধী দল মাইত্তো চায়, সবলে দুর্বল মাইত্তো চায় দে। এই নমরুদ্দা এত বড় গাদ্দার আছিল দে, ইতে ক্ষমতা ফাইয়েরে ডাইরেক্ট আল্লাহরে মাইত্তো চায় দে। سوی او خصم که تیر انداختا، سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آنکه اعدا را به دریا درکشید، ناقه را از سنگ خارا برکشید. উগ্গুয়া লেং মুশারে আল্লায় নাকদি ঢুকাই দিয়ে, নমরুদ্দে শেষ। আইচ্ছা, নমরুদ্দের নাকদি ঢুকিবার জাগা আছিল, আঁর নাকত আছে না? অনর এডে? তো এত রাইত ঘুম যদ্দে বেগ্গুনে হনো মুসরি ঠেকদ্দে ন নয়। অনে ন? তো এদিক্কিন নাফরমানি গরদ্দে, আল্লায় যদি ওই নমরুদ্দল্লাই যেইল্লা অর্ডার দিয়ে, এইল্লা উগ্গুয়া লেং মুশারে অর্ডার দিলে, তুঁই এতদিনে শেষ ন অইতে? নামাজর শেষ অই ন যাইতো? আল্লাহ কেন গরি গিয়ে? আল্লাহ পাকে বয়ান ফরমার, বান্দা, সারা রাইত্যা নাফরমানি গইল্যা, জুয়া খেলা খেইল্যা, মাদক সেবন গইল্যা। ও যুবক, সারা রাইত মোবাইলর মইধ্যে অবৈধ গান বাজনা চাইল্যা, আল্লারে নারাজ গইল্যা, রাইতর 3টা বাজে অনত্তুন ঘুমাই গিয়ই, নাকদি, হানদি হষ্টদায়ক হনো পোকামাকড় আল্লায় ঢুকতো ন দে, কিয়া হইত ফারনি? আল্লাহ হদ্দে, ও বান্দা, তুই নাফরমানি গইল্যো, অন্যায় গইল্যো, পাপাচারত লিপ্ত অইলো, আমি আল্লাহ অতি দয়ালু দে তল্লাই, তোর শরীলর 360খান জুড়ার মইধ্যে আমি আল্লায় 360 ফেরেশতা নিযুক্ত গরি, ও বান্দা, হষ্টদায়ক জিনিসত্তুন আমি আল্লায় তুঁই বান্দারে হেফাজত গরি। ইন আঁই হেফাজত গরি দে। আরে হনো বেফার ন দে আল্লাহ। তুঁয়াত্তু কি আছে দে? এত হাবিল কুয়ালত দে? দুইয়ান ঠেং এক্কু ফুয়ারে জমিনর মইধ্যে থাইলে তুঁই চলিত ফারর। এক্কান ঠেং যদি উঅর মিক্কা তুলত দয়, আধা অচল অই যর গই। দুনিয়ান যদি এক মুহূর্তল্লাই জমিনত্তুন ঠেং আলগ অইলে উঁইত অই ফরি নাকশিয়ারা ভাঙর। মাতো না। হযরত আলীর হাছে মানুষ উগ্গুয়া আইয়েরে হদ্দে, আঁত্তু শক্তি আছে তো। হযরত আলী হদ্দে, আল্লার শক্তির সামনে তোর কি হনো শক্তি ন? আল্লার শক্তির সামনে বন্দার কি ন? শক্তি নয়, বল নয়। কেনে? ইবা হদ্দে, আঁত্তু আছে দে। ও কি আছে দে? বল আছে দে। ও তুই এহন অবস্থাত আছস? হদ্দে আঁই তিয়াত। ও ঠেং এক্কানর উঅর তিয়াইত ফারিবি নি? ন ফারে। ও তুল, ঠেং এক্কান তুইল্লে। এহন এক্কান ঠেংর উঅর মানুষ হতন তিয়াইত ফারে? ওই যে জুতা ফিঁদিয়ে ফিতা বাঁধি বেশি ঠেং এক্কান এনগরি তুলা ফরে দে, কিছু ধরা ফরে দে নয় নে? ন মাতর। হযরত আলীয়ে হদ্দে, ঠেং এক্কানর উঅর তিয়াইত ফারিবি নি? হয় ফারিগিয়ুম। হয় তিয়া, এক্কানর উঅর তিয়াইয়ে। কিছুক্ষণ তিয়াইয়েরে আবার হযরত আলীয়ে হদ্দে, আইচ্ছা, তুইল্লোস যে ঠেং ইয়ান এদ্দুরত্ত, যিয়ান মেডিত বাজাইয়ে আছে, ইয়ান এক্কা তুল চাই। হদ্দে ন ফারিগিয়ুম। তুলিলে অসুবিধা কি? হয় তুলিলে তো আঁই উঁইত অই ফরি নাকশিয়ারা ভাঙিব। তো হযরত আলীয়ে হদ্দে, ওরে বাঁদর বেকুব, তোত্তুন আছে they in শক্তি হোয়া যাইবো না? দুইয়ান ঠেং জমিনত্তুন আলগ অইলে তোরে তুই চলাই ন ফারর, কি দেশ চলদ্দে তুই? তোত্তু কি শক্তি আছে যে? শক্তি হারে হয় দে? الله الذي رفع السماوات بغير عمد ترونها. শক্তি হয় দে ওই রবর শক্তিরে, সারা পৃথিবীর সমস্ত বিজ্ঞানী বেগ্গুন হয়রান অই গিয়ে। আজ ফইয্যন্ত হনিকিয়ায় আসমানর উগ্গুয়া টুনি দেহাইত ন ফারে, সামাইন্য এক্কান প্যান্ডেল গরি গিয়ে দে, এডে হদুগ্গুন টুনি ব্যবহার গরা ফরি গিয়ে, আল্লারে কে ন চিনর? এদিক্কিন জিনিস আল্লাহ তাআলার পরিচয় বহন গরেদ্দে। در سخن مخفی مانم چون بوی گل در برگ گل، هر که دیدن میل دارد در سخن بیند مرا، هر که دیدن میل دارد در سخن بیند مرا. সব কিছু চিনিলি, জানিলি, ও বন্দা, আঁই আল্লার পরিচয়ান কেনে ন জানিলি? আঁই আল্লাহ দুনিয়াত যেদিক্কিন জিনিস বানাইয়্যি, সমস্ত জিনিসর অফিসটাত নাম লেহা আছে দে নয় নে? ও বন্দা, আঁরে বানাইয়্যে দে আল্লাহ, সেই আল্লারে এক্কা গরি মানিয়েরে চলো। বেগ্গিনত আছে দে নয় নে? শক্তি তো আল্লাহর গিনে না? এত বড় দয়াময় রব, হাজার নাফরমানির ফরেও আঁত্তুন বদলা ন লর, অথচ আঁর বাফে আঁরে দয়া গরে, দুইবার হতা ন মানিলে আঁর বাফেও ঘরত্তুন বাইর গরি দিতো চায়, মায়েও আঁরে মহব্বত গরে, তিনবার হতা ন মানিলে মায়েও ঘরত্তুন দুঁরাই দিতো চায়, বিয়াইয়েও বিয়াইরে মহব্বত গরে, রমজাইন্না ইচ্ছারি এক্কা গরি হম অইলে বিয়াইত্তুন হারাফ লাগে। ইন ন মাতর দে কিয়ল্লাই? ন লদে না? অ বিয়াই, ন দিলে ন দিতে আরে। ইন কি? আঁর গুষ্টি মারাদের বাড়ি দি ন জানো? এইল্লা ঘুষ দনর প্রথা ইন আঁরার দেশত আছে না নাই? ফরিষ্কার ঘুষ। যে ইফতারি গরি ন ফাইল্লে, নিজে ইফতারি গরি ন ফাইল্লে ফানি হাইয়েরে ইফতার গরি। আর একজনর চোগর ফানি অলা ইতার মাইয়াফোয়ার সুখ শান্তির লাই দেদ্দে ন? সনা উডে ভিতর নাকি সুখ, মাইয়াফোয়ার সুখ। হইল্লা কুপ্রথা আঁরার সমাজত চালু অই গিয়ে দে। সুই সাব, হাজি সাব, গাজী সাব, এমনকি আলেম সাব ফইয্যন্ত কেউ বাকি নাই। ঘুষি বাত্ত। ইন বন্ধ গরো। আগর যুগর মইধ্যে রোজা আছিল দে, রাইত অইতে লইয়েরে তার ফরদিন মগরিব অত্ত ফইয্যন্ত কিছু হঅনর বিধান নাই। কি ইচ্ছা গরর দে? বিয়াইয়ে বিয়াইরে মহব্বত গরে, কিন্তু রমজাইন্না যেত্তে ইফতারি হম অইয়ে হদ্দে বিয়াই, কেন গইল্লা ন দিলে এব্বে ন দিতে আরি, বিয়াইও গুস্সা অই গিয়ই। রাজনৈতিক বড় নেতা, লিডার যিবা আছে, ইবায় তার কর্মীরেও মহব্বত গরে। কিন্তু যেত্তে নাকি কঠিন পরিস্থিতির সম্মুখীন অই গিয়ই, তহন নেত্রীও দেশ ছাড়ি যাগই, কর্মীরে বিফদর মুখত ঠেলি দি। ন? তুই শিক্ষা ল। দুনিয়ার সমস্ত মহব্বত বেগ্গিন এইল্লা, চঅন না। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলমর মহব্বত তার বিপরীত। আল্লাহ হদ্দে, বন্দা চাইয়া, তোর বাফর লাই বেয়াদবি গরিগিয়স, ঘরত্তুন বাইর গরি দিয়ে, মার হতা ন মানস, ঘরত্তুন বাইর গরি দিয়ে, বন্ধুর লাই বন্ধু সামাইন্য মন হালাহালি অইয়ে দে, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে, আর হতা ন হয়, Messenger block, WhatsApp block, নম্বর বেগ্গিন বন্ধ গরি দিয়ে, আর হতা ন হয়। বিয়াইয়ে বিয়াইরে মহব্বত গরে, যেত্তে ইফতারি হম অইয়ে, বিয়াইয়ে গুস্সা অই যাগই। কিন্তু গুস্সা ন অয় দে হন, যত অইন্যায় অফরাধ গরিবো গরক, গুস্সা ন অয় দে শুধু একজন, ইবা অইয়ে দে আল্লাহ। اگر با پدر جنگ جوید کسی، پدر بی‌گمه خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ یغما چه دوست. বেগ্গুন গুস্সা অই যাগই। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম, ইবা এত বড় দয়ালু বন্দা, হাজার হাজার নাফরমানি গরনর ফরেও আজ ফইয্যন্ত আঁই হনো বন্দার রিজিক বন্ধ ন গরি। সারা রাইত্যা নাফরমানি গরি, চার দোয়ানত যাইয়েরে রুটি লইয়েরে হদ্দে, রুটি ডেইল ভাজির মইধ্যে বুড়াইয়েরে গালত দিয়স যে, রুটির টুকরা ইয়ানরে আঁই আটকাইয়েরে, তুই বন্দারে জাগার ভিতর মারি ফেলাই ন ফাইত্তাম নে? কিন্তু না, না, ন মারি। কিয়ল্লাই? আমার নাম অইয়ে দে রহমান। আমি দুনিয়ার মইধ্যে সব সময় বন্দারে সুযোগ দি, বন্দার মিক্কা চাই থাহি। আয়, আয়, ও বন্দা, আয়, আয়। হাজার নাফরমানি বেগ্গিন এক্কানদি গরি, আঁই আল্লাহর মিক্কা এক্কা গরি আইয়েরে, দুইয়ান হাত টানিয়েরে এক্কা গরি হঅ না, এলাহি গরকে দরিয়ায়ে গুনাহাম। الهی غرق دریائے گناہم، تو می‌دانی و خود ہستی گواہم۔ পরওয়ারদেগারে আলম, 40 বছর, 50 বছর হায়াত অনে দান গরিগিয়ন, বেগ্গিন গুনার মইধ্যে গেইয়ই, সমস্ত হায়াত নষ্ট গরি ফেলাই। প্রত্যেকটা দিন এন হনো ন যায়, যেই দিনর মইধ্যে আঁই নাফরমানি ন গরি, এমন হনো মুহূর্ত ন যায়, মিনিট ন যায়, যেই মিনিটর মইধ্যে আঁই নাফরমানি ন গরি। আজিয়া 70 বছর বয়সত দাড়ি সাদা অই গিয়ই, ফোঁইরগা মানুষ উগ্গা দেহা ন যার, বেগ্গুন কবরস্থানত গেইয়ই। পরওয়ারদেগারে আলম, আঁরে অনে বাঁচাই রাইক্কন। অনর হাছে আবেদন গরির, ও আল্লাহ, 70 বছরত যেদিগ্গিন নাফরমানি গরিগি, আঁর গুনাইন এক্কা দয়া গরি মাফ গরি দঅন না। আল্লাহ রে, আঁরে মাফ গরি দিলে অনত্তুন হনো জাগাত জবাবদিহিতা গরা ন ফরিবো। ও আল্লাহ, আঁরে দুজখত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর হনো ক্ষতি নাই। আঁই উগ্গা দুর্বল বন্দা, অনর হাছে ভিক্ষা চাইদ্দে, জীবনর গুনাইন এক্কা মাফ গরি দঅ না। এন হইয়েরে যেত্তে বলে বন্দায় আল্লাহর হাছে ডাক মারিবো। আল্লাহু আকবার। সমস্ত গুনাহ বেগ্গিনরে বলে আল্লায় শুধু মাফ গরিবো দে নয়, গুনাহ বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিবো। সুবহানাল্লাহ। শুধু চাই থাইক্কে দে আল্লায়। তুঁই আইয়ন না চাদ্দে। ইয়া, বাফে যেত্তে ছোড ফোয়ারে ডাক মারে, "আব্বু এদিকে আসো।" এই যে 2.5 বছরগি ফোয়া, ডাক্কে, "আব্বু এদিকে আসো।" ফোয়া ইবায় খেলা হাদ্দেত্তুন বাফর ডাক ফঅনর সাথে সাথে আইবল্লাই প্রস্তুত অই গিয়ই, কিন্তু ইতার তো এদ্দুর শক্তি নাই আঁডি আইবল্লাই। তারফরও বাফে ডাইক্কে দে, ইতা আইতো চার। হ্যাঁ, আইদ্দে না। আইতে আইতে তিন চাইর কদম মারিয়েরে যেত্তে নাকি দুম গরি ফরি গিয়ই। বাফে দুঁর মারি যাইয়েরে ফোয়ারে কুলত লইয়েরে চুমা দে নে ন দে? আল্লাহ হদ্দে, "ও বন্দা, আঁই তোরে ডাক মাইরগি, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। শতান তোর ফিছে লাগা আছে, তোরে যাইতে ন দের। দুনিয়ার ঝামেলা তোর ফিছে লাগা আছে, পারিবারিক ব্যস্ততা তোর ফিছে লাগা আছে, আঁই জানি তুই আইত ন ফারর। ও বন্দা, তুই এক্কা গরি কদম বাড়াইয়েরে আঁর মিক্কা আইবল্লাই চেষ্টা গর।" বাফে যেভাবে দুঁরি যাই ফোয়ারে কুলত লই ফেলাই, দুর্বল দে তল্লাই। ও বন্দা, আঁর সামনে তুই আরো বেশি দুর্বল নয় নে? তুই এক্কা গরি আইবল্লাই চেষ্টা গরছ না? আমি আল্লায় দুঁরি যাইয়েরে তোরে কুদরতর কুলত তুলি ন লইয়ুম না? আঁর কুদরতর কুলত তুলি ন লইয়ুম না তোরে? তুই চেষ্টা গরিগিয়ো না? হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, "إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام." আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও আমার বন্দা, আঁর মিক্কা এক্কা আইবল্লা চেষ্টা গরো না। তুঁই একজন নেতার ফিছে কা দুঁরো, দুনিয়ার ফিছে কা দুঁরর, দোয়ানর ফিছে কা দুঁরর, জাগা সম্পত্তির ফিছে কা দুঁরর, এক্কা গরি হনোদিন তোঁয়ার দিলত ন জাগে নে? ও আল্লাহ, আঁই হন ছাড়া আঁরে এত সুন্দর এক্কান আকৃতি গঠন দান গইল্লান, এদিগ্গিন নিয়ামত দান গইল্লান, আঁত্তুন বাফ ন দেইলে বাফল্লা ফেট ফুরে, মারে ন দেইলে মাল্লা ফেট ফুরে, সন্তান ন দেইলে সন্তানল্লা ফেট ফুরে। পরওয়ারদেগারে আলম, এমন এক্কান কলব অন্তর আঁরে দান গরন, যেই অন্তরর মইধ্যে অনল্লা এক্কা গরি ফেট ফুরানি দেহা যায়। হই না হনোদিন আল্লাহরে? আল্লাহ হদ্দে, বন্দা আয় আয়, إذا تقرب العبد إلي شبرا, হনো বন্দা যদি আঁর মিক্কা এভাবে এক বুশ আইয়ে দে অয়, تقربت إليه ذراعا, আল্লাহ বলে বন্দা ইবার মিক্কা এক হাত অগ্রসর অয়। إذا تقرب إلي ذراعا تقربت منه باعا। আঁর মিক্কা যেত্তে বন্দা ইবা এক হাত আইয়ো, আঁই বন্দার মিক্কা দুই হাত যাইয়ুম। وإذا أتاني يمشي أتيته هرولة। ও বন্দা, তুঁই যেত্তে আল্লাহর মিক্কা আঁডি আঁডিয়েরে যাইবা, আল্লাহ বলে অনর মিক্কা দুঁর মারিয়েরে আইবো। সুবহানাল্লাহ। এত বড় দয়ালু। বেগ্গিন বিয়াই দিয়ে। আর তো কিছু নাই। কারেন্টর বিলর না যদি সূর্যর বিল দিয়া ফেললে, পয়সা এবার ধরছে না? দেখিও নি? বন্দাত্তু যে জিনিস বেশি প্রয়োজন, এব্বে মফত। আচ্ছা, অনে হন চাই, মানুষল্লা সবচেয়ে বেশি প্রয়োজন কি? অক্সিজেন, বাতাস। মিনিটে হ টিঁয়া? ও, টিঁয়া আছে নাকি? এব্বেরে ফিরি, মফত। ইয়ার ফর ফর সবচেয়ে বেশি প্রয়োজন অইয়ে দে ফানি। ন? ফানি ছাড়া মানুষ থাইত ফারে কিছুক্ষণ, রমজান ন থার না? কিন্তু অক্সিজেন ছাড়া মানুষ ন বাঁচে। অ বন্দা, এক্কা গরি তুই গবেষণা গরছ না, যেই জিনিসসান ছাড়া তুই ন বাঁচিবি, ইয়ান এব্বে মফত গরি দিলাম। আর যিয়ান ছাড়া তুই কিছুক্ষণ বাঁচনর সুযোগ আছে, ইয়ানত অল্প ফুইসা হরচ গরা ফরেদ্দে। স্বর্ণ অলংকার, যিন ন থাইলে হনো অসুবিধা নাই, ইনর দাম আঁই বাড়াই দি, যিয়ান ছাড়া তুই টিকি ন ফারিবে, ইয়ান একেবারে মফত গরি দি। ইবারে হয় দে রহমত। হদ্দে হুজুর, আঁরে কি দিয়ে আল্লাহ, বেগ্গিন ইতারে দিয়ে দো। চৌধুরীরও, শিকদাররও, আঁরে কিছু ন দে তো। মানুষ উগ্গা বলে আঁডি আঁডি যাদ্দে স্যান্ডেল ছাড়া, একজোড়া স্যান্ডেল কিনি ন ফারে, টিঁয়া নাই, গরিব মানুষ। যাইবার সময় মনে মনে এন হঅর, ইতে এব্বে বুট জুতা ফিন্দে, ইতে এব্বে কেডস ফিন্দে। আজি আঁত্তু টিঁয়া নাই দে আঁই উদ্দা ঠেঙে আঁডি আঁডি যাইদ্দে, দিয়ে স্যান্ডেল নাই ঠেঙত দিবল্লা। আফসোস গরি গরি যার। যাইতে যাইতে হদ্দুর যাইয়েরে দেহেদ্দে আর উগ্গা মানুষ। ইবা তো ঠেঙত তো নাই। ঠেং দুনিয়াত নাই। কেডসর উঅরে দেইক্কে ভিক্ষা গরের। বন্দা ইবা যাইতে যাইতে মানুষ ইবারে দেইক্কে এদ্দুর সিজদাত ফরি গিয়ে। صد هزار شکر ترا اے میرے پروردگار، صد هزار شکر ترا اے میرے پروردگار، لطف ترا بیکران و فضل ترا بی‌شمار۔ পরওয়ারদেগারে আলম, আঁই মনে গরি দে আঁত্তুন বারা গরিব আর হনিকিয়া নাই, ফিন্দিবল্লাই একজোড়া স্যান্ডেল নাই, কিন্তু দেইদ্দে মানুষ ইবাত্তুন, আঁত্তু তো স্যান্ডেল নাই দে, হম আজ হম ঠেং আছে, মানুষ ইবাত্তু তো ঠেং অদ্দো নাই, ইবার তুলনায় অনে আঁরে বহুত বড় নিয়ামত দান ন গরন না? شکر نعمت نعمتت افزوں کند، شکر نعمت نعمتت افزوں کند، کفر نعمت از کفت بیروں کند۔ ইবারে হয় দে রহমান, যিবা দুনিয়াত বেগ্গুনরে সমানভাবে দয়া গরে। আর এক্কান আল্লার সিফতি নাম অইয়ে দে রহিম। রহিম মানি বিশেষ দয়ালু। চাইয়ো, বউত কিয়ে হইবো দে হুজুর, আঁরা ইমানদার, আঁরাত্তু বউত মুসিবত, পেরেশানি, টেনশনে বান ন ধরে। বেইমান অক্কল এক্কেবারে শান্তিয়ে চলি যারগই। তো আঁরা ইমানদার অই লাভ কি? ইল্লা দিলর মইধ্যে শয়তানে ওয়াসওয়াসা ঢালে। ন হইবো? ওরা তারা ইমানদার কি লাভ? ইতে হিন্দু বলি ইতাত্তু ফোয়া ন, ব্যবসার টিঁয়া ন ফার, খেতি গরে দেড় ফল ন ধরের, গাই গরু দুধ ন দের, হস কি ওডা? তারা ইমানদার কি লাভ? একই রে? না, না, একই কেন অইবো? দুনিয়ার মইধ্যে আল্লাহ ইতারারে যা দিয়া ফরে দি ফেলার, কিন্তু রহিম মানি বিশেষ দয়ালু, বিশেষ দয়ালু মানি ময়দানে মাহাশরত মইধ্যে শুধুমাত্র দয়া গরিবো দে একমাত্র ইমানদাররে, বেইমান অক্কলরে আর দয়া গইত্তো নয়। শেখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী, বর্তমান বিশ্বর সবচেয়ে টপ লেভেলের আলেম, বিশ্ববরেণ্য আলেম, এই জামানার মুজাদ্দিদ আল্লামা তকি উসমানী মুদ্দাজিল্লুহুল আলী। ইবার খুতবাতত ঘটনা লেহেদ্দে, এক জাগাত বলে উগ্গা ইমানদার মারা যার, আর উগ্গা ইহুদি কাফের মারা যার। কাফের গেত্তু হাইতে মনে হদ্দে বলে ইলিশ মাছ, ইমানদারত্তু মরিবার আগে হাইতে মনে হদ্দে মধু। আল্লাহ বলে দুয়া ফেরেশতা ফাটাইয়েরে উগ্গারে হদ্দে ইমানদারর ঘরত মধু আছে দে ইন ফেলাই দিয়ো, হাই ন ফারে ফান। আর কাফের গের ঘরত মইধ্যে ইলিশ মাছ নাই, ইতারে লই যাইয়েরে ইলিশ মাছ দো। ফেরেশতা অক্কলে বলে আল্লাহরে হদ্দে, আল্লাহ কি উল্টা কা? ভুল ন হন? লাদাই বেয়াদব। কি হস? যেন হর এন গরি, মানে গরি গেইয়ুম তো, মগর হতা অইয়ে দে ন বুঝিলাম দে। ইমানদার ইবা অনর সুযোগ্য বন্দা, নেককার বন্দা। ইবা তো হাইতে মনে হদ্দে জিনিস ফেলাই দিতে হদ্দে। আর ইতে উগ্গা হাফের, অনরে ন মানে, ইতে নেই দে জিনিস ইয়ান ইতারে লই যাইয়েরে হাবাইতে হদ্দে। ইয়ান তারে উল্টা নইল নে। হদ্দে আগে গর, তারফরে হই। আল্লাহু আকবার। আইর বলে, ওই ইমানদারর ঘরত্তুন মধু যিবা আছে ইবা ফেলাই দিয়ে, মধু হাই ন ফারে। কাফের গেরে লই যাইয়েরে মাছ হাবাইয়ই। ফেরেশতা অলে আইয়েরে আল্লাহত্তুন ফুসার লর, পরওয়ারদেগারে আলম, ন বুঝিলাম ঘটনা কি? আল্লাহ হদ্দে চঅ, যিবা ইমানদার বন্দা, ইবার জীবনর মইধ্যে যেদিগ্গিন নাফরমানি আছিল, গুনাহ আছিল, বেগ্গিন আঁত্তুন মাফ চাই ফেলাইয়ে, আঁই মাফ গরি দি। এক্কান গুনাহ থাকি গিয়ই, মাফ চাই ন ফারে দে। মৃত্যুর অবস্থার মইধ্যে ইবাত্তুন যেত্তে মধু হাইতে মনে হর, ইবা যেত্তে মধু ন ফাইবো, এক্কা গরি হষ্ট ফাইবো। হষ্ট ফঅনর ফরে ইবা যেত্তে সবর গরিবো, ওই সবরর হারনে এক্কান গুনাহ যিয়ান আছে, ইয়ান আঁই মাফ গরি, আঁর বন্দা ইবারে জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। আর কাফের গে যিবা আছে, ইতে দুনিয়াত বউত ভালা হাম গরি গিয়ে। বেঈমান অলে যেদিগ্গিন ভালা হাম গরিবো, ইন বেগ্গিনর বদলা আল্লাহ দুনিয়াত দি ফেলে। ইনর সোয়াব ন ফায়। কিয়া? ইমান ন থাইলে হনো ভালা আমলর সোয়াব আল্লাহর হাছে গ্রহণযোগ্য ন। কিয়া? পাসপোর্ট থাইলে যে হনো দেশর ভিসা লাগাই ন ফারে না? খুলিলে রে, ন খুলিলে হত্তু লাগাইবো? কিন্তু খুলিলে লাগাইবল্লা কি লাইবো? পাসপোর্ট তো লাইবো। ও পাসপোর্ট তো নাই, ভিসা কারেন্টর বিলত লাগাইলে বলে। হডে লাগাইবো? ইমান তো নাই, আমল ইনর সোয়াব হডে লাগাইবো আল্লাহ? হদ্দে বেঈমান কাফের যেদিগ্গিন ভালা আমল গরিবো, বেগ্গিনর বদলা আল্লাহ দুনিয়াত দি ফেলায়। আল্লাহ হদ্দে, আঁই কাফের ইবারে মাছ লই যাইয়েরে হাবাই দে কিয়ল্লাই? ইবায় দুনিয়াত বউত ভালা আমল গরি গিয়ে, ভালা আমল যিন গরি গিয়ে, ইনর কিছু বদলা আঁই এজো ন দি। দুনিয়াত থাইতে ইতারে মাছ হাবাই, ইতার সমস্ত ভালা আমলর বদলা দুনিয়াত ফুজাই দি, আখেরাতত আইয়েরে আর কিছু ন ফাইবো। আখেরাতর মইধ্যে আমার দয়া ফাইবো দে শুধুমাত্র যারা আঁর ইমানদার বন্দা আছে ইতারা। ইবারে হয় দে রহিম, বিশেষ দয়ালু। কিয়ামতর ময়দানত শুধু ইমানদার অলরে দয়া গরিবো দে, সুবহানাল্লাহ। আর রহমান, সীমাহীন দয়াময় আল্লাহ। সূরার নামকরণ গরিয়ে দে আর রহমান। আর রহমান ইয়ান আল্লাহর গুণবাচক নাম। অর্থ অইয়ে দে সীমাহীন দয়ালু। হদিগ্গিন দয়া গরি গিয়ে, সারা রাইত নয়, সারা জিন্দেগি ভর যদি এরে হোয়াত তাইলে আল্লাহর দয়া হনোদিন শেষ ন অইবো। শুধু এদ্দুর বুঝো রে বন্দা, সারা পৃথিবীর মইধ্যে যত কিছু আল্লাহ হদায় তো বানাইয়ে, ইন বেগ্গিনরে বানাইয়ে দে শুধুমাত্র তুঁই বন্দার খেদমত গরিবল্লা। ইয়া রাইত নে দিন? ইয়ান বেগ্গুনে ন হদ্দে দেহন। ইয়ান কুরআন হাদিসর হতা অইয়ে দে না? ইবা রাইত নে দিন? আচ্ছা, এদ্দুর যদি রাইত আই যাগই, সকালে সূর্য আর ন উডে। পুলিশ, র‍্যাব, সেনাবাহিনী, নৌবাহিনী, বিমান বাহিনী, বিজিবি, আনসার বাহিনী, যত রাজনৈতিক লিডার আছে, যত ক্যাডার আছে, পৃথিবীর সব কিছু বেগ্গিন একত্রিত অইয়েরে যদি সূর্য তুলিবল্লাই ফায়ার গরে, তুলিত ফারিবো না? এক্কা গরি বাইর ন অইবো? বুঝিয়েরে হঅ। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা এক্কা গরি চাছ না, এই রাইত ইবারে যদি আঁই আজীবন রাইত রাই দি, ইবারে যদি আঁই দিন ন গরি, সকালবেলা যদি সূর্য উদিত ন গরি, সারা পৃথিবী বেগ্গুন একত্রিত অই, আমেরিকা অইতে ধরি, রাশিয়া অইতে ধরি, চীন অইতে ধরি, উত্তর কোরিয়া অইতে ধরি, সারা পৃথিবীর সমস্ত শক্তি বেগ্গিন একত্রিত অইয়েরে সূর্য এক্কা গরি তুলতে হঅ চাই, ফারিবো নে? من إله غير الله يأتيكم بضياء أفلا تسمعون. ই ফত্তিন আল্লাহ অর্ডার দেদ্দে না? আচ্ছা, ইয়ান তো সূর্য না। তুঁই এত্তু যাইয়েরে ঘুম যাইবা দিয়া, ঘুম যাওয়ানোর সাথে সাথে রুহ ইয়ান বলে আল্লাহর কাছে যাইবো। অনর গানো যাইবো, আঁর গানো যাইবো। তে যাইয়েরে আল্লাহত্তুন অনুমতি লয়। ও আল্লাহ, আদ্দো শুক্কুর, সিংহ রাগর ওয়াজ শুনি আইয়েরে ঘুম যাই গিয়া। তো আঁই ইতারে ডাআত যাইয়ুম না? আল্লাহ যদি হয় দে যা। আইলে বেইন্না ডাইলে ঘুমত্তু উডিবে, আল্লাহ যদি হয় দে ন যাইস। এনে মাইকত মইধ্যে ইমাম সাবে ফুঁ দিবো। অমুক হয়তো রাতিয়া ঘুমত গেইয়্যে। তার নাম জীবন। কিচ্ছু ন লাগে তো। কুরআনত হদ্দে আল্লাহ, الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى. চতুর্মুখী সব দিক দিয়েরে যিক্কে চাইবেন সব। আল্লাহর দয়া ছাড়া আর কিছু নাই। আঁই এক্কানরও উপযুক্ত ন। বইস্যো দে জবিন্নান চঅ চাইয়া। কেন বড় দয়াময় আল্লাহ। এমন এক্কান জবিন আল্লাহ বিছানা হিসাবে বানাইয়ে দে। ও বন্দা, ইয়ান যদি লোয়ার নান দর অইলে সইয়র দানা হড়ে রুতি, ফানির নান নরম অইলে বতি হড়ে। আঁই এন সুন্দর গরি, বেশি নরম নয়, বেশি দর নয়। ও বন্দা, আঁই জবিন ইয়ান তোঁয়ারাল্লা বুলি বানাইয়ি দে, বিছানা হিসাবে বানাইয়ি দে, এমন ধৈর্য ধারণ গরইন্না জবিন বানাইয়ি দে, ইতাত্তু হনো আওয়াজ নাই, মাত নাই, হনো প্রকারর প্রতিবাদ নাই। এডে মিষ্টি ফেলাইলেও খুশি নঅর, ফেহানা গরি দিলেও গুস্সা নঅর। এইল্লা এক্কান জবিন আঁই আল্লাহ তোঁয়ারাল্লা বুলি বানাইয়ি দে, ইয়ানো আমি আল্লাহর বড় দয়া নয় না? الرحمن علم القرآن خلق الإنسان علمه البيان. অতি দয়াময় রব, অতি দয়াময় আল্লাহ, যিবার দয়ার হনো প্রকারর শেষ নাই। ও বন্দা, তোঁয়ারে বানাইয়ে দে এই দয়াময় রবর গোলামি গরো, আর সারা পৃথিবী বানাইয়ে দে তোঁয়ার গোলামি গরিবল্লা। আল্লাহ হনো জিনিস অনর্থক ন বানায়। অনে চারিদিক্কে চঅন না। আঁরার উস্তাজ মোহতরম জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমু তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। হুজুররে বলে একজনে হদ্দে, হুজুর, আল্লাহ যে হনো জিনিস বেকার ন বানায় হঅর, চুরি ডাহাতি কিল্লা বানাইয়ে দুনিয়াত? ইন ন থাইতো। হদ্দে ওডা ইন ন থাইলে এদুগ্গুন মানুষ তালা বেচের, গিরিল বানার, গার্ডর চঁরি গরের, ইতারা চলিবার মাধ্যম কি অইবো? চুরি আছে দে, ইনে তালা কিনের দে। চুরি এদ্দে ন থাইলে তালা বিয়ারি কেন গরিবো? দেখিও নিয়া? আল্লাহ। الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. প্রত্যেকখান জিনিস অনে নজর গরন, অনে চঅন। এই প্রতিটা জিনিসে এক হতার স্বীকারোক্তি দিবো দে, আল্লাহ পৃথিবীত যত জিনিস বানাইয়ে, এক্কানো বেকার ন বানায়, অনর্থক ন বানায়, হনো না হনো ফায়দার লাইয়েই বানাইয়ে দে, বন্দার লাফর লাই বানাইয়ে দে। বন্দার লাফর লাই বানাইয়ে। হয়তো জোরা তোরা ফিনি মাইনষর ক্ষতি গরের দে ন। মানুষে যিবা নিঃশ্বাস ফেলায় নাকে, এই নিঃশ্বাসর মাধ্যমে বলে ভিতরর সমস্ত খারাপ ময়লাযুক্ত অক্সিজেন যিন আছে, ইন নিঃশ্বাসর মাধ্যমে বলে আল্লাহ বাইর গরে। আবার লইবার সতি বলে খারাপ হনো কিছু ঢুকতে ন দে। চাইয়ো নিয়া? এতল্লা বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ইয়া, ফতি নিয়াসে নিয়াসে হদ্দে আল্লাহর নিয়ামত ভোগ গরদ্দে। ডেইলি 12,000 নিয়াস ফেলা হদ্দে, এডেও 12,000 গান আল্লাহর নিয়ামত। 12,000 নিয়াস লদ্দে, এডেও 12,000 গান আল্লাহর নিয়ামত। কেন নিয়ামত? বাইর গরিবার সতি ভিতরর খারাপ ফিন বাইর গরের, আবার নিয়াস লইবার সতি, ঢুকাইবার সতি চাই চাইয়েরে বাছি বাছি ভালা অক্সিজেন ইন ঢুকাদ্দে। ফতি নিয়াসে নিয়াসে নিয়ামত। হনো কিয়া খালি নাই। ইবারে হয় দে দয়াময়, ইবারে হয় দে রহমান। এই সূরা ইবার মধ্যে আল্লাহ পাক রব্বুল আলামিন যেদিক্কিন নিয়ামতর বর্ণনা দিয়ে, বর্ণনা দিয়েরে মাঝে মাঝে আবার ফুছার লর, فبأي آلاء ربكما تكذبان؟ فبأي آلاء ربكما تكذبان। আল্লাহ পাক রব্বুল আলামিন মানব এবং দানব, মানুষ এবং জিন, ইতারাত্তুন প্রশ্ন গরের, ফুছার লর, দৃষ্টি আকর্ষণ গরের। ও মানব দানব, হঅ চাই, তোঁয়ারারে আঁই যেদিগ্গিন নিয়ামত দান গইর্গি, শুরু অইতে শেষ ফইয্যন্ত বেগ্গিন আমি আল্লার নিয়ামত। এই নিয়ামতর মইধ্যে হন নিয়ামত্তান তুঁই অস্বীকার গরিবা, হঅ চাই? অস্বীকার গরিত ফারিবা না? হনো সুযোগ নাই। এত বড় দয়াময়। তবে যেদিগ্গিন নিয়ামতর হতা আল্লায় হইয়্যে, সর্বপ্রথম হদ্দে আল্লামাল কোরআন। আল্লামাল, এতক্ষণ হইয়্যি দে শুধু আর রহমান, ইয়া ধরবি দে কি? আল্লামাল কোরআন। হদ্দে আঁর যেদিগ্গিন নিয়ামত আছে তোঁয়ারার উঅর, তার মধ্যে সবচেয়ে গুরুত্বপূর্ণ নিয়ামত অইয়্যে দে কোরআনি শিক্ষার নিয়ামত। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত। আজিয়া সারা পৃথিবীর মইধ্যে আঁরা লাঞ্ছিত, অপদস্থ, নির্যাতিত, নিষ্পেষিত, নিপীড়িত, মজলুম। আঁরার হাঁদানির আওয়াজ হনিক্কায় ন ফুনের, বেগ্গুনে হানত অঙুল গলাই দি তামাশা চার। জাতিসংঘ অইতে ধরিয়েরে পৃথিবীর সমস্ত মানবাধিকার সংস্থা, মুসলমান মারিলে বেগ্গুন নিশ্চুপ, বেগ্গুন চুপ অই যাগই, বেগ্গুন নীরব, নিস্তব্ধ, নীরব দর্শকর ভূমিকা পালন গরে। মুসলমানে আওয়াজ গরনর সাথে সাথে মানবাধিকারর স্লোগান দিয়েরে আইয়েরে মুসলমানর কণ্ঠ দমাইবাল্লাই চেষ্টা গরে। সারা পৃথিবীত চঅ না। ফিলিস্তিনর ছোড ছোড মাসুম বাইচ্চা অলরে বোমা মারি উড়াই লই গিয়ই, সারা দুনিয়া চুপ। তাইলে আঁরার বুখারী হুজুর রহমতুল্লাহ হইতো, যাইবে জাতিসংঘ নয়, জাতে জাতে সংঘর্ষ বাজাই দিবে। কি জাতিসংঘ? আরকানর মইধ্যে জ্বলন্ত আগুনত মুসলমান অলরে ধরি ধরি এই মগ অলে উড়াই উড়াই আগুনত মেলা দিয়ে দে। সারা দুনিয়ার সমস্ত মানবাধিকার সংস্থা বেগ্গুন নীরব। মুসলমানর রক্তর হনো দাম নাই, জীবনর হনো মূল্য নাই। দেশত উদ্যান গরি কি তো কইলে চঅ, গাড়ির তলে ফরি গেলে যদি মরি যায় গই, 20,000 টিঁয়া। এত লেক্কা গরি বাজিলে ইতে চাক্কা ফিছে আনি ডলি দে দে। ন মাতের। যেতদিন যদি বাঁচি থাকে, যেতদিন বালা ন অয়, এতদিন চিকিৎসা সেবা বহন গরা ফরিবো। এতল্লা কোম্পানি আইসি গিয়ে দিয়ে দে, বাঁচিলে মাত্তর ফিছে আইয়েরে ডলি দিস, 20,000 টিঁয়া দিলে অই যাইবো। এদু চিকিৎসা খরচ ন যাইবো। এন নয় না? ইতে হত বড় নরপশু, হত বড় নিকৃষ্ট জানোয়ার ইতে। উগ্গা মানুষ ইতার গাড়িত বাড়ি হাইয়্যে, ঠেং এক্কান গেইয়্যে গই, ইতে তো বাঁচে। ওই কোম্পানির লাভর লাই বুলি ফিছে আইয়েরে গুড়া সিনার উদ্দি চাক্কা তুলি যায়। দেইক্যো নি? মানুষর হনো দাম নাই। চাই বেইমান, ইউরোপ, আমেরিকার এই সমস্ত বেইমান অলর দেশ ইনর মইধ্যে যাইয়েরে তুঁই উগ্গা অন্যায়ভাবে কুত্তা মারো যায়। মানুষ ন, উগ্গা কুত্তা মারো যায়। আল্লাহ। হারন কি? মুসলমান অলর রক্তর হনো দাম কেনে? তার অনেক হারন আছে। এত্তু এক্কান হারন অইয়্যে দে মুসলমান অল যেই যুগর মইধ্যে সারা পৃথিবীর মইধ্যে বিশ্বরে জয় গরি গিয়ে, মুসলমান অলর নাম ফুনিলে বেইমান কাফের অলে তত্তরা হাঁইপ্পে। সমস্ত কাফের অলর রাজপ্রাসাদর মইধ্যে ভূমিকম্প শুরু অইয়্যে। তৎকালীন সময়ে মুসলমান অল বেগ্গুন আছিল দে কোরআনওয়ালা, আর এহন বেগ্গুন লাতির হাট্টল অইয়্যে কিয়ল্লাই? এহন সমস্ত মুসলমান বেগ্গুন মোবাইলরে আফন বানাইয়্যে, কোরআনরে বাদ দি ফেলাইয়্যে। আল্লাহ। আরো হয় যে, হয়তো আগত্তু বারা এহন বউত ডেভেলপ অইয়্যে। কি ডেভেলপ অইয়্যে দে? তুই ডেভেলপ কি বুইজ্জস? কিয়ামতর আলামত অলর এক্কান আলামত ইয়ান তো। ولعن آخر هذه الأمة أولها। এই যুগর মানুষ উন আগর যুগর মানুষ উনরে অভিশাপ দিবো। মানুষ ন দে। উগ্গা ফেসবুক ন আছিল নে, উগ্গা আইডি ন আছিল? এ মানুষ আছিল দে উন। যেইল্লা সম্পর্ক, ইতারার লয় তেইল্লা কোরআনর লয় সম্পর্ক। আঁরা যেন ঘরত্তুন বাইরে রাস্তাত গেইয়্যই, মোবাইল লইতে মনত নাই, আবার আগি। হ্যাঁ, মোবাইলটা তো। কিয়া, তুই বাজার গরি আইলে লইলে অসুবিধা আছে না? ও না, না, ইবা ছাড়া হদিন থাই ন ফারি। ইয়া আঁরা যেভাবে মোবাইল ছাড়া থাই ন ফারির, তৎকালীন সময়ে যেত্তে মুসলমান অল, অল্প সংখ্যক মুসলমান হাজার হাজার কাফের অলর বিরুদ্ধে জয়যুক্ত অইয়্যে, বিজয় অর্জন গরি গিয়ে, এত্তে মুসলমান অলর সম্পর্ক কোরআনর লয় এরকম আছিল। সুবহানাল্লাহ। الرحمن علم القرآن। অতি দয়াময় রব আল্লাহ, যিবায় মানুষ অলরে কোরআনর তালিম দিয়ে। কোরআনি তালিমর মতো বড় নিয়ামত মানুষ অলরে দান গরি। সুবহানাল্লাহ। এতাল্লাই ও সিংহরাবাসী অল, হতা এদ্দুর, শেষ অনরার হাঁছে এক্কান মেসেজ অইয়্যে দে। প্রত্যেক জনে বাড়ি ঘরে যাই ঘুম যাইবার আগদি আজিয়ার ওয়াজ ইয়ান দুইয়ান মিনিট আবার এক্কা গরি রিপ্লাই দিবা, গবেষণা গরিবা। অনে নিজত্তুন নিজে প্রশ্ন গরিবা, ও আব্দুল্লাহ আব্দুর রহমান, ও ফাতেমার বাপ, ও আব্দুস সালামর বাপ, যারে যার বাপ ডাহেরি, যারগান এক্কা গরি প্রশ্ন গরিবা, চা হঅ চাই, তুঁই হ বছরর আজিয়া তোঁয়ার ঘরর মইধ্যে কোরআনর তেলাওয়াত ন দেহ দে? যারগান তে হঅ, আর জনে কিল্লাই গাইল দে? তুঁই ফরর এডে মসজিদত বই বই বেগ্গিন ঠিক আছে, কিন্তু তোঁয়ার ফোয়া, তোঁয়ার নাতি, তোঁয়ার বউ, তোঁয়ার ঝি ঘরর মইধ্যে বইয়েরে এক যুগত কোরআন শরীফ বই বই তেলাওয়াত গইত্তো দে, আজিয়া হ বছরর এইল্লা এক্কান দৃশ্য ন দেহ দে? কিয়া ন দেহ? আগে ইয়ান ঠিক গরো। ইসলামর ইতিহাসত হনো টাইমত মুসলমান অল ভারী অস্ত্র দি যুদ্ধ গরিয়েরে বেইমান অলর বিরুদ্ধে ন জিতে। কোরআন এবং ইমানর পাওয়ার দিয়েরে জিতে। সমস্ত ইতিহাস বেগ্গিন সহ না। আজি আঁরা কোরআন হারাই গেইয়্যি। বউত কিয়ার ঘরত নাই। তাইলে অইবো, হঅর বেড়াইয়েরে মসজিদত লই। মানুষ উগ্গা বলে হঅর এক্কান বেড়াইয়ে কোরআন শরীফ উগ্গা লই আইয়ে। মসজিদর খাদেমে বলে বাদ দি মসজিদ ফুরুদ্দে দেইক্কে দুঁরি আইস্যে। হদ্দে আঁরে দে, আঁরে দে। লইয়ে, লইয়েরে দেহেদ্দে খুলিয়েরে হদ্দে কোরআন শরীফ। হদ্দে ইবা তো কোরআন শরীফ। হদ্দে, তো তুই কি বলি মনে করি? হদ্দে আঁই লুডু ফিডার বুন্দা বলি রাখি দি। তুই এডে কেনে আইস্যো? কোরআন শরীফ উগ্গা। হদ্দে ইবা ঘরর মইধ্যে ভুলে থাকি গিয়ে দে হই ন ফারি। মানে আঁর ঘরর মইধ্যে কোরআন থাই ন ফারিবো, হদ্দে মুসলমান। টিভি থাইত ফারিবো, সিনেমা হল থাইত ফারিবো, আলনা থাইত ফারিবো, ফালং থাইত ফারিবো, বড় বড় শোকেস থাইত ফারিবো, আল্লার কোরআন আঁর ঘরত থাইত ফাইত্তো না। আইয়েরে মৌলইরে হদ্দে, এক্কা দোয়া গরো না, ফিলিস্তিনত বেশি মারেদ্দে ন নে, তোরে মারিবো দে আর দুই দিন ন লাইবো চাই। কিয়া, হারন কি? কোরআন ছাড়ি দিয়ে দে। মুসলমান অলর সৌন্দর্য হডে হইত ফারন নি? ওই যে যুগর মইধ্যে সকালবেলা উডি মুসলমান অলর সন্তান অল ইস্কুলত যাইবার আগদি নুরানি কায়দা আম্মসিয়ার আলিফ লাম কোরআন শরীফ বুকত লই লাইন ধরি ধরি আইয়েরে ফুরকানিয়া ফইত্তো দে, ইবা অইয়্যে দে মুসলমান অলর আসল সৌন্দর্য। কিন্তু দুঃখ এবং পরিতাপের বিষয়, যোগাযোগ ব্যবস্থা সহজর মাধ্যম নাম দিয়েরে বেঈমান কাফের অলে এমন হাতিয়ার মুসলমানর ঘরে ঘরে ঢুকাই দিয়ে দে, হনকিয়া যাইয়েরে ফুরকানিয়াত তালা ন মারে, হনকিয়া যাইয়েরে মসজিদত তালা ন মারে, এমন পরিবেশ অই গিয়ে দে দেইবা, সামনে অইতে এই সমস্ত মসজিদ এবং ফুরকানিয়া মাদ্রাসা ইন তালা মারন ছাড়া অটোমেটিক মুসলমানে বন্ধ গরি দিবো। দেইবা না। আল্লাহ এইল্লা এক্কান দৃশ্য আঁরারে ন দেহাইয়্যো। বেঈমান অলে হইয়্যে দে নি তোঁয়ারারে? হনিক্কা কোরআন ন ফরিগিয়া হইয়্যে না? হঅন ছাড়া গেইয়্যে গিয়া। হনিক্কা মসজিদত ন আইস্যে হইয়্যে না? হঅন ছাড়া মসজিদ হাইল্লা অইয়্যে। ইন ইতারা আগে অইতে জানে। এই জাতি ইবারে ধুকা দিতে চাইলে কেনগরি দিয়া ফরে, ইন আগে অইতে জানে। এতল্লাই এন ওয়াজত আইস্যো, ফুইন্যো, বেগ্গুন আই চাই থাইক্যো, আবার যে বেশি তো উগ্গা নম্বর দিয়ো, মাশাআল্লাহ, ওয়াজ সুন্দর অইয়্যে। এব্বে দরহার নাই? ইন কি? মাশাআল্লাহ, ওয়াজ সুন্দর অইয়্যে, আল্লাহ না ওয়াজ। যাইয়েরে ঘুম যাইবার আগদি হই দি ইয়ান, শুধু দুইয়ান মিনিট, ইয়ান আবার এক্কা চিন্তা গরি চা। আঁর ঘর কোরআন হারা কই গেল? আঁর উঅর যেদিগ্গিন মুসিবত আইয়ের, যেদিগ্গিন টেনশন আইয়ের, আঁর ডর অইয়ে দে শুধু এক্কান ইয়ান। কোরআন হারা অই যঅনে, আঁর ইমান হারা অনর সম্ভাবনা আছে। কোরআনল্লা ইমানল্লা সম্ভব। আল্লাহ বেগ্গুনরে কোরআনওয়ালা বানাই দোক, আমিন। সমস্ত মুসলমান অলর সন্তান অলরে কোরআনি শিক্ষায় শিক্ষিত গরিবার তৌফিক দান গরো। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, নিশি রাইতত আঁরা কিছু গুনাহগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, অনর হাছে দুইয়ান ভিক্ষার হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থান অলত যেদুগ্গুন মুমেন মুমেনাত শায়িত আছে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার যারার মা বাপ, দাদা দাদি এখনো বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো, জিন্দেগির গুনাহ মাফ ফরমো। আয় আল্লাহ, অনেক বিয়ারাইম্মা অল, অসুস্থ ব্যক্তি অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। পরীক্ষার্থী ভাই বইন অলরে পরীক্ষাত কামিয়াব ফরমো। আয় আল্লাহ, এই মাহফিল সফল গইত্তে যারা যেভাবে সহযোগিতা গরিগি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি, বেগ্গুনর সহযোগিতারে কবুল ফরমো। ইয়া আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত মধ্যে পৌঁছাই দেন আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। আয় আল্লাহ, আঁরার শাশারিদ অল বিভিন্ন জাগাত মধ্যে দ্বীনি খেদমতত আছে, বেগ্গুনরে ইজ্জতর হায়াত এবং ইজ্জতর রিজিক নসিব ফরমো। আয় আল্লাহ, সমস্ত দ্বীনি মাদারেস, মারাকেজ, মাসাজিদ, মাকাতিবরে মাহফুজ ফরমো। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। আয় আল্লাহ, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মধ্যে মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ ইয়া আল্লাহ, আতরাফত মইধ্যে যেতিগ্গিন দ্বীনি মাদারেস আছে, সমস্ত মাদারেসর জরুরত গায়েবত্তুন ইন্তেজাম ফরমা। ইয়া আল্লাহ, দোহাজারী মাদ্রাসাত নতুন এক্কান ভবনর হাজ আরম্ভ গরিবল্লাই মুরব্বি অলে সিদ্ধান্ত লইয়্যে। ও আল্লাহ, যত প্রকারর সামান লাগে, বেগ্গিন অনে গায়েবত্তুন ইন্তেজাম ফরমান আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.